她是最负盛名的宫廷玫瑰，美貌是她的武器，爱情是她实现野心的手段。今天我们以另一种视角来看一看这位将欲拒还迎用到极致的女人——安妮·博林。此时的国王亨利八世虽然对不能生下儿子的王后凯瑟琳厌烦至极，但却也从来没有萌生过废后的想法。直到柏林家的小女儿安妮的出现，将凯瑟琳送往绝望的深渊。舞池中清纯且活泼的安妮一下便吸引到亨利的目光。就在亨利准备对安妮发起攻势的时候，红衣主教沃尔西说出了安妮即将结婚的消息。虽说就算安妮结婚也不耽误亨利得到她，可亨利的占有欲还是让他一口否决了安妮的婚事。他先是来到安妮的面前羞辱她的未婚夫，好像一个乡下土包子，随后在众目睽睽之下邀请安妮甜蜜共舞。他自信地认为以自己的魅力定能轻易拿下安妮，于是便趁势决定去柏林家的住处狩猎。但这不过是亨利的一厢情愿罢了。此时的安妮眼中只有她的未婚夫，她在看到亨利来到自己的家中后，便趁着大家都去迎接国王的时机，偷偷溜到了未婚夫的身边。两人的感情颇为要好，安妮更是毫不掩饰自己的爱意。I think of the years I spent at the French court. I was surrounded by gallant, captivating, exquisite French courtiers, and I loved none of them. No sooner do I return than I fall in love with him. More than Clodhopper said His Majesty. He was right. Has no manners, can't dance, can't sing, can't... And put his arms around you. Oh, not as well as I've known him, Clem. But the arms I want, for some God knows what reason. I love your awkwardness. 另一边，迟迟没能见到安妮的亨利大为不悦。他找到安妮的父亲，表达了自己对安妮的渴望，但父亲深知亨利是一个什么样的人，毕竟自己的大女儿玛丽才和亨利相好没过多久便被厌弃了，所以他只是含蓄地表示现在时机尚未成熟。可也就是这句话让亨利更加恼怒。I'm the King of England. When I pray, God answers. Yes, Your Grace. Let no man dare question that. 很会体察军心的沃尔西马上派人找到安妮。原本两人正在甜蜜地商量着婚礼上的事宜，结果却被沃尔西告知 The king refuses you permission to marry. Why? Why, my lord? Marriages of the nobility are affairs of state. I would want to encourage you. Perhaps the king in his greater wisdom wishes you to marry one of the daughters of the Earl of Shrewsbury. 安妮听到心爱之人竟要迎娶他人，气愤地威胁道 You force him to marry elsewhere. Although I am only a girl, you'll know you have an enemy. When Henry of England turns his eyes on a girl, she can hardly look away. 听到沃尔西这样说，安妮并没有害怕，反而更加坚定地说道 My sister Mary is with child by him and of no further use. I shall not go the way of my sister. It would be wise to anticipate my answer and spare His Majesty any annoyance. I will not be a mistress of the king, even with the blessing of a prince of the church. 说罢，安妮火速跑回家中，想要寻求父母的帮助。可哪知父亲和母亲都在劝安妮妥协，甚至还将整个家族的安危全部放在安妮的肩上。If you turn him away, we can say farewell to all we've worked for and all we have. And if our parents had not taken an advantage when it came their way, what would have become of us? If we lose the king, we lose everything. Then say goodbye to it all, house, rank, and revenue, for I will not take the king to my bed. 刚刚打猎归来的亨利碰巧听到安妮的话，他毫不掩饰地来到安妮的身边索吻。安妮碍于权势选择亲吻了亨利的手背，但安妮越是反抗，亨利越是兴奋。他掰过安妮的脸颊，二话不说地吻了上去，随后便遣散众人对安妮表白，甚至还大言不惭地说道 Women give love to the king like paying taxes. I wish to be loved for myself. 安妮自知自己无法和王权抗衡，便对亨利提出了一个他绝对做不到的事情，他要亨利对自己专一。然而没想到亨利一口答应了下来，他甚至还承诺不会强迫安妮，他愿意等到安妮爱上他的那天。接下来的日子，亨利为了赢得安妮的芳心，不惜放下国事，在安妮的家中常住。与此同时，为了断了安妮的念想，亨利下令让安妮的未婚夫迎娶了另一个女人。得知此事的安妮既气愤又伤心，为此她趁着和亨利单独出行的时候对他恶言相向。 I've heard what your courtiers say, and I've seen what you are. You're spoiled and vengeful and bloody. Your poetry is sour and your music is worse. You make love as you eat, with a good deal of noise and no subtlety. 安妮此举无疑是在拿性命开玩笑。看着上马就要走掉的亨利，安妮心中后怕，她叫停亨利，请求他不要对自己的未婚夫动手。然而这无疑让亨利更加恼火。堂堂一国之主被一个小女子欺辱，却敢怒不敢言。可尽管如此，亨利仍旧无法放弃对安妮的执念。没过几日，便又再次提及去安妮家中做客。安妮的父母为了不让安妮再次触目亨利，早早就给安妮梳妆打扮。亨利见到盛装出席的安妮，心中颇为受用，两人一起跳舞，看上去还算融洽。但安妮心中始终因为未婚夫另娶他人而憎恨亨利，所以言语上还是对亨利冷嘲热讽。
亨利气愤地将安妮拉到一旁的房间，他威胁安妮，如果再对自己不敬，就会下令拆掉他的家。可安妮丝毫不惧。Do so. 亨利虽然贵为国王，但为了得到心爱的安妮，他却也只能忍耐。他试图通过卖惨想要博取安妮的同情，但安妮却只愿意和亨利以君臣之礼相待。亨利眼见无法撼动安妮的心意，便下令让安妮去做王后的侍女。 Your king, I command you to return with me to the court. I command you to be lady-in-waiting to my wife, Catherine, Queen. You will be in my presence every day of your life. And we shall see. 很快半年的时间过去，安妮从未婚夫的事件中逐渐走了出来。现在的安妮早已不是那个追逐爱情的天真少女，她逐渐意识到了权力的重要性。安妮看向远处被大臣簇拥的亨利，心中开始盘算了起来。Power. Power is as exciting as love, I discover. And who has more of it than the king? 他深知人性的弱点，便利用国王对他的渴望，从而爬上权力的顶峰。由于安妮三番五次地拒绝了国王亨利，亨利便将安妮安排进宫做王后凯瑟琳的侍女。渐渐的，安妮逐渐体会到了权力带来的快乐。亨利不仅纵容安妮对自己的心腹无礼，甚至在政治上也会采纳安妮的意见。只是就算亨利如此殷勤，安妮还是对他不冷不热。备受煎熬的亨利终于爆发了。看着发飙的亨利，安妮丝毫不惧。当亨利请求安妮为他生个孩子的时候， I want to fill you up night after night. I want to fill you up with sons. Bastards. They would be bastards. 话里话外不过是告诉亨利，如果他不能让自己坐上王后的宝座，那就不要再痴心妄想。听到这里，亨利说道 If I were free of Catherine, You cannot be free of Catherine. if I were. It is impossible. For the last time, if I were free of Catherine and made you the Queen of England, would you marry me? Yes. If you make me Queen of England, I'll marry you and give you sons. Meanwhile, I'll go alone to my bed with your gracious leave. 安妮的话让亨利下定决心废掉凯瑟琳。红衣主教沃尔西见状，急忙提醒亨利凯瑟琳的身份。 Catherine is a princess of Spain. Try to annul your marriage and you'll gather enormous forces against you. The combination of Spain, Naples, Germany, the Netherlands, all of them ruled by Catherine's nephew. The Roman Catholic Church all over Europe. Your own people even who love the Queen. I will marry Anne. I will have a crowned queen. It could mean war. It could mean the loss of your kingdom. I will marry Anne if it breaks the earth in two like an apple and flings the two halves into the void. 亨利为了得到安妮，最终还是做出了废后的疯狂举措。只是凯瑟琳怎么可能轻易放弃王后的宝座？他对亨利表达真心，细数两人往日幸福快乐的时光，甚至搬出了自己背后强大的势力。但此刻这一切在亨利看来都不重要，他现在一心只想得到梦寐以求的女人安妮。见亨利态度如此坚决，凯瑟琳有生以来第一次反抗了亨利。 I will live, and I will die your wife. I'm your queen. 看着亨利离去的背影，凯瑟琳知道一切已成定局。果然，次日亨利就派沃尔西前往罗马教廷办理离婚事宜。与此同时，宫中举行了盛大的舞会。亨利沉浸在和安妮共舞的时光之中。就在他畅想着自己即将得到安妮的时候，沃尔西满身狼狈地回到了宫中。显然，他没能带回亨利想要的消息。原来，西班牙皇帝在得知亨利要和凯瑟琳离婚后，就立马将罗马的教皇控制了起来。没有了教皇，亨利自然无法和凯瑟琳离婚。站在门口的安妮笑眼如花地看着亨利，嘲讽道 Boy. 安妮这一击，亨利直接将所有的怒火迁怒到沃尔西的身上。沃尔西见状，连忙承诺自己定会倾其全力帮助亨利离婚。既然教皇不在，那么就由自己来主持。他们决定在凯瑟琳曾经和亨利的哥哥结过婚这件事上下文章。然而庭审开始，凯瑟琳直接就否定了这样的说法。再加上凯瑟琳颇受本国人民的爱戴，亨利和沃尔西也别无他法。只是离婚案拖得越久，亨利得到安妮的时日就越长。亨利认为这全都是因为沃尔西办事不力。 Wolsey, remove yourself from my sight. You are unfit for office. Render up the Great Seal. Hide, Wolsey. Hide from my anger. 此时，一旁的律师克伦威尔上前进言，他表示亨利如果想要离婚可以很简单，因为他是国王，所以本国的教廷就必须听从他的命令。不听从国王命令的人都是叛国罪，当处以死刑。说的简单一点就是，亨利想要离婚大可不必得到罗马教皇的许可。
毕竟国王想做什么就可以做什么。安妮听后对克伦威尔颇为赏识，只是亨利还是有所顾虑，毕竟这样做的后果会导致他被开除教籍，所有信奉罗马教廷的国家也会与之为敌。但是在安妮的劝说下，亨利还是这样做了，毕竟对于亨利来说，没有任何事比得到安妮更加重要。在亨利处理完这一切后，安妮也看出了亨利的真心，这一刻安妮似乎真的爱上了眼前的男人。Take me now. I want to be yours only. 两人也终于在今天走到了一起。随后为了能让安妮顺利加冕为王后，亨利和她举行了一场秘密婚礼。只是民众对于安妮很是排斥，在盛大的加冕礼上对安妮的谩骂声不绝于耳。可安妮并不在乎，毕竟成为王后生下继承人才是最重要的。安妮的肚子很争气，很快便怀上了两人第一个孩子。她还特意找巫师算了一下，确保是男孩无疑。几个月后，生产之日来临，安妮满怀期待地生下了孩子。只是这个孩子并不是男孩，而是一个女孩。亨利兴冲冲地闯进房间，可当他得知生下的是个女孩时，顿时变了脸色。安妮强撑笑容为孩子取名为伊丽莎白，可亨利却一点也高兴不起来。另一边，凯瑟琳终于在病痛的折磨下过世。虽然她自始至终坚称自己才是王后，但这一切的执念也只能是随着死亡消逝。而安妮似乎也遭到了报应。凯瑟琳死后，她又几次怀孕，但不是流产就是死胎。虽然她现在是唯一的王后，但此时花心的亨利对已经到手的安妮再也提不起兴趣。又是一场宫廷舞会，亨利看着台下翩翩起舞的珍西摩难掩喜爱之情，可安妮却不似先王后凯瑟琳那般能容忍。Touch her, and I'll have her sent from court. Who? That half-witted Seymour, who is always so tongue-tied and blushing and adoring whenever you enter my chamber. She's a mere child. But you would get a child by her if you could. But not by you, it seems, except a useless girl. But mind your tongue, or I'll have you sent from court to cool your temper, madam. 安妮见亨利对珍西摩是势在必得，气愤的离席而去。可此时的亨利哪还记得之前追求安妮时所承诺的山盟海誓？他冷眼看着安妮离开后，就殷勤地邀请珍西摩共舞，而安妮其实并没走远。他站在门口看着亲密共舞的两人，气愤不已，便直接命令身边的心腹将珍西摩藏匿了起来。果不其然，次日亨利就再次回到了安妮的身边。可他回来却不是因为回心转意，而是想从安妮的口中套出珍西摩的下落。聪明的安妮又怎么可能轻易让这个变心的男人如愿？她提出，只有亨利通过继承法案，将自己的女儿伊丽莎白定为王位的继承人，且要将所有反对伊丽莎白登位的臣子一举歼灭。只有这样，他才能让亨利得知珍西摩的下落。不得不说，安妮很聪明，她很清楚亨利是一个花心且残暴的君主，自己最终很有可能落得和凯瑟琳一样的下场，所以不如利用这个机会为自己的女儿铺好后路。而亨利果然不出所料，他为了能够得到珍西摩，欣然同意了安妮荒唐的要求，当众斩杀了数个对他忠心耿耿的臣子。几个月后，许是报应不爽，安妮再次失去了腹中的孩子，而且还是个未成型的男胎。安妮凄惨的哭声响彻整个皇宫，而此时的亨利早已对安妮失去了耐心，他完全忘了自己当初对安妮如何的深情，一心只想如何才能和安妮合法离婚，然后迎娶珍西摩。为了让离婚能够顺利进行，亨利再次为自己的花心编造了一个借口。 That time I've discovered an impediment to my marriage to Anne. I had a child by her sister Mary. That too is incestuous. 律师克伦威尔听后表示，之前废黜凯瑟琳就是用的这个借口，实在不宜在这么短的时间内故技重施。可亨利哪管这些。You tied me to her. Now you find a way to get rid of her. 克伦威尔本是安妮提携上位的，但要想仕途一帆风顺，自然还是要顺着亨利的心意。区区提携之恩，又怎能和安抚国王的情绪相比呢？克伦威尔当即提出了一个颇为阴险的点子，他要给安妮安上叛国罪，处以死刑。The rumors that she has a lover. Anne, a lover. I, a cuckold. Oh, you're mad. If I could prove it, Invent it, you mean, with false evidence. adultery is high treason. The penalty is death. 这样做的好处也很明显，一来是能让亨利名正言顺地和安妮离婚，满足了亨利迎娶珍西摩的愿望；二来避免了安妮将来翻身后对自己报复，以绝后患。能想出这样一箭双雕的点子，可见克伦威尔的手段必定是残忍至极。在这之后的时间里，克伦威尔四处搜集安妮不检点的证据，然而却收获不多。毕竟要想无中生有，还是要污蔑现任王后，光是靠金钱和威慑的力量还是远远不够的。这时克伦威尔的狠辣成了突破点，他对安妮身边所有的异性亲信施以严酷的刑罚。极度的痛苦之下，没有任何人能够坚定立场，哪怕那个人是安妮的亲弟弟。尽管他们知道自己承认之后也是难逃一死，但为了解脱他们不得不承认这莫须有的罪行。另一边正和女儿玩耍的安妮还不知道发生了什么，直到被人带到伦敦塔，她才知道自己竟被安上了如此不堪的罪名。 Morris, Weston, his friends. His friends since I first met him, and they are accused with me. Yes? He is willing
To kill them, to get rid of me, to kill his closest friends. My brother. Why have they arrested him? He also is accused of being your lover. 得知真相的安妮并没有过多的情绪，只是淡淡的说了一句 Oh, God help me, the king is mad. I am doomed. 很快庭审开始，面对克伦威尔的种种指控，安妮都能做到有条不紊的从容应对。直到她看到自己的父亲也同克伦威尔一行人指认自己的时候，安妮终于无法抑制住自己的泪水。被丈夫抛弃，被心腹背叛，甚至被好友污蔑，她都能从容面对。可是对于父亲的指认，安妮无法接受。可不论安妮如何否认自己的罪行，一切已成定局，她还是被判处死刑。行刑之前，安妮坐在昏暗的伦敦塔内，细数曾和亨利在一起的日子。The days we bedded. Married. But happy. Poor Elizabeth. Hated. Lusted. Poor dead child. Which condemned me. To death. In all, 1,000 days. 说到这里，安妮发现，在这整整1000日的时光里，两人唯一相爱的日子就只有她当初献身于亨利的那一日。就在此时，亨利赶来，给了安妮最后一次机会，他要安妮自己放弃王后的位置，并带着女儿伊丽莎白离开。只要安妮同意，他就将放她一条生路。可安妮怎么可能同意？她一旦这样做，伊丽莎白就将成为私生女，一个没名没分的私生女将，永远无缘王位。如果她能够坚持下去，尽管自己背负了所有的污名，也是以王后的身份死去，这样伊丽莎白就将有机会成为英格兰未来的女王。于是安妮当着亨利的面认下了所有的罪行。I said I love you, but I lied. I was untrue. Untrue with many. That is a lie. It is true. I was unfaithful to you with all of them. With half your court. With soldiers of your guard. With grooms. With stable hands. Look, for the rest of your life, at every man that ever knew me, and wonder if I didn't find him a better man than you. You whore! But Elizabeth was yours. Watch her as she grows. She's yours. She's a Tudor. Elizabeth shall reign after you. Yes, Elizabeth, child of Anne the whore, and Henry the bloodstained lecher, shall be queen. 回去后的亨利尽管心中清楚安妮是无辜的，但为了能够迎娶珍西摩，还是下旨处死了安妮。很快行刑之日来临，安妮一身素衣跪坐在台上，她没有哭闹，更没有胆怯，因为她知道自己已经倾其所有为她的女儿铺好了路。而那个在将来缔造了黄金帝国的伊丽莎白，那个被称为童贞女王的伊丽莎白，正是安妮·柏林的血脉。Elizabeth shall be the greater queen any king of yours. She shall rule the greater England than you could ever have built. Yes, my Elizabeth shall be queen, and my blood will wears it.